안녕하세요. 해수의 직관타로입니다. 오늘은 끝이 뾰족뾰족한 아이들로 준비해 봤어요. 네, 사실 이게 뭐 포인트라고도 이름 붙이는데요. 끝이 뾰족한 이 부분을 통해서 에너지가 많이 방사돼서 강력한 힘을 발휘한다고 알려져 있거든요. 그래서 이 이름이 제가 구체적으로는 기억이 잘 안 나는데 이런 거는 이제 힐러라는 이름이 붙어 있어요. 뭐 레드 힐러, 화이트 힐러, 뭐 이런 힐러 계통들은 특히 그 헤마토이드 수정 자체의 특성 때문에 뭐 예를 들어서 차크라 정렬을 도움을 준다거나 그 밖에 여러 가지 이렇게 기능들을 하고 있다고 되어 있습니다. 그리고 요거는 이제 자수정이고요. 요거는 저번에 아페소나이트, 요거는 이제 노란 빛깔이 있는 그런 뭐 원석인데요. 제 생각에는 이 색깔로 봐서는 이제 3번 차크라 조금 진취성이 감돌지 않을까 싶어요. 제가 원석 전문가가 아니기 때문에 관심 있으신 분들은 이제 관련 뭐 여러 가지 이제 정보가 많잖아요. 그거 참고하시면 좋으실 것 같습니다. 그리고 요거는 이제 진실을 보게 하는 가든 수정 친구 옆에다 뒀어요. 정확한 결과를 위해서 아마 도움을 줄 거라고 생각이 듭니다. 여기서부터 1번, 2번, 3번, 4번이고요. 골라주시면 지금 상대방 현재 속마음 좀 볼게요. 네, 1번 고르신 분들 시작하겠습니다. 이 가든 수정 친구는 옆에 둘게요. 여러분들 이제 궁금하신 분, 상대방 분 일단 떠올려 보세요. 한 분만 떠올리시고요. 예, 그분에 대해서 이렇게 생각하고 계십시오. 한 장씩 뽑겠습니다. 이거는 심볼론 카드로 우선 직접적으로 속마음 한번 볼게요. 이분은 뭐랄까 여러분들과 약간 우정에 가까운 어떤 친분을 형성하고 싶으신 것 같아요. 이게 알콩달콩한 그런 느낌 있죠. 근데 매우 카드의 느낌 자체가 우아해서 좀 품격 있는 관계, 취미를 공유해도 좀 수준 높은 취미를 갖고 싶다 이런 마음도 있으신 것 같아요. 그래서 우아하고 자연스러우면서도 좀 아름다운 관계를 우리가 형성해서 좋은 추억을 많이 쌓고 싶다. 이런 그리고 궁극적으로는 좀 가까이 그냥 다가가서 서로 정말 친해지고 싶다 이런 마음이 좀 반영된 것 같아요. 네, 여러분들에 대해서 그런 생각하고 계시고요. 어, 무의식적인 마음 좀 한번 볼게요. 또 마찬가지 카드 나왔습니다. 근데 이제 마음이 조금 합일되기를 원하시는 것 같아요. 한 마음 한 뜻으로 우리가 정말 원만하게 그냥 같은 방향을 향해서 나아갔으면 좋겠다. 가치관도 비슷했으면 좋겠고 좋아하는 것도 비슷했으면 좋겠고 일단 같은 길을 향해서 나아갈 수 있는 그런 마인드가 서로에게 형성됐으면 좋겠다 이런 마음이 있는 것 같으세요. 여러분들에 대한 어떤 호감도라던가 정말 친해지고 싶은 마음이 굉장히 강한 것인 걸로 보입니다. 그럼 레노먼트 카드로 이분의 어떤 마음에 어떻게 하시고 싶으신지 그런 방향성을 한번 쭉 스토리텔링 해볼게요. 조금 복합적인 마음이 나오긴 했어요. 이게 좀 제너럴 리딩이니까 해당 안 되시는 분들은 다른 선택지 고르셔도 되시니까요. 편하게 한번 들어보십시오. 일단 여기 카드 자체로 나온 거를 봐서는요. 이분 현재의 마음 자체는 정말 말씀드린 대로 되게 적극적이에요. 진짜 자신이 어떤 뚜렷하게 자신의 감정을 어필을 해서 상대방에게 내 마음을 전달하고 싶다. 그리고 가까이 다가가고 싶고 정말 친해지고 싶다는 마음까지도 전달하고 싶다. 이런 강력한 의지가 엿보입니다. 마침 또 3번 차크라 뽑으셨네요. 네, 자신감이에요. 그리고 이분은 여러분들한테 마음이 정말 진심이에요. 왜냐하면 이 강아지 카드는 굉장히 좋은 카드예요. 진짜 충성스럽고 정말 어떤 어려움이 일이 있어도 내 편이 될 수 있는 그런 사람. 어쨌든 그런 부분에 대해서 조금 이분이 강점을 많이 두시는 것 같으시거든요. 네, 그런 대상을 여러분들로 생각하시고 계시다는 거. 근데 이제 한편으로는 이분이 제가 보기에는 열정이 과다한 건지 아니면은 우리가 이제 아무리 이제
뭐 마음이 맞는다고 해도 설령 서로가 약간의 디테일한 부분에서 좀 안 맞는 부분이 있을 수는 있잖아요. 그리고 자신이 이제 마음을 이렇게 갖고 있다고 해도 그걸 표현하고 상대방이 수용하는 과정에서 약간의 갈등이라던가 어떤 심력 에너지 소모 이런 부분들이 있을 수가 있다고 생각을 이분도 하시는 것 같아요. 그러면서 조금 나 예민해지는 것 같다 이런 생각 하시는 것 같거든요. 그리고 힘들대요. 좀 심적으로 에너지 소모가 좀 있어요. 알게 모르게 살살 이렇게 새어나가는 그런 에너지 소모 이런 걸 뜻하거든요. 그래서 이분이 이제 궁극적으로 자신의 마음을 어떤 식으로 미래에는 발현을 하냐면 이렇게 솔직하게 자신의 마음을 표출할 수 있는 어떤 수단을 통해서 여러분들께 전달을 하고 싶으실 거라고 나옵니다. 편지 카드 나왔거든요. 그러니까 요즘 같으면, 옛날 같으면 어선 편지도 많이 쓰고 했는데 요즘에는 SNS 뭐 이런 것도 될 수 있고, 어쨌든 자신의 글로 마음을 이렇게 진솔하게 표현하는 거 있잖아요. 그래서 이분이 뭐가 힘들고 뭐가 어떻게 해서 정말 적극적으로 자신의 마음을 표현하고 싶고 이런 구구절절한 내용에 대해서 편지로 여러분들께 표현을 할 확률이 크다고 나왔습니다. 잘 되시길 바랄게요. 좋은 카드 하나 뽑아드릴게요. 어떻게 하면 좋을까요? 풍성한 마음을 가지라고 나왔어요. 그러니까 우리가 곳간에서 인심 난다는 표현 있잖아요. 속담. 그렇듯이 마음의 여유를 좀 갖고 풍성한 마음을 가져서 이렇게 좀 설령 약간의 어떤 상대방에게 혹시라도 자신의 눈에 보기 조금 부족한 부분이라던가 아니면은 좀 안 맞는 것 같다 디테일한 부분에서 이런 게 있다고 하더라도 어떤 대원칙? 큰 어떤 범주 안에서 서로가 이렇게 마음이 잘 맞는다고 하면 그런 부분들은 그냥 눈 감고 넘어갈 수 있는 그런 풍요롭고 너그러운 마음가짐을 가지시는 게 좋겠다 이렇게 나왔어요. 이게 이제 좋은 카드인데 관계성에 대한 좋은 카드이기 때문에 이건 상호간에 다 해당되시는 부분 같으세요. 어차피 기운은 서로 소통하는 거니까 이야기 잘 나누고 잘 이렇게 의사 전달을 하다 보면은 가능하시지 않을까 싶습니다. 네, 1번 고르신 분들 마치겠습니다. 2번 고르신 분들 조금 강력한 에너지의 원석 골라주셨는데 상대방 분 떠올려 보십시오. 한 분만 떠올리시고요. 궁금하신 거 생각하시고 일단 상대방 분 속마음 보겠습니다. 제가 보기에는 이게 조금 복합적인 카드가 나왔는데 원래 하나만 뽑으려고 그랬는데 세 개를 그냥 뽑아야 될 것 같아서 뽑았어요. 근데 전체적으로 이분이 우리가 왜 능동성과 수동성을 이렇게 양분한다고 했을 때 조금 수동적인 패턴이 보이는 것 같아요. 제가 보기에는 관계성에 있어서 그냥 일상생활에서 굉장히 성실하시고 책임감 있고 이런 분 같으시긴 한데 누군가가 자신에게 그냥 애정을 주기를 바라는 마음, 자신이 준다기보다는 타인이 먼저 다가와 주기를 바라는 마음, 지금 여기선 여러분이겠죠. 그리고 하늘에서 축복이 내리듯이 자신에게 정말 좋은 방향성으로 이렇게 다가오기를 바라는 그런 마음이 있으세요. 기본적으로 마음이 있다고는 보이시는데 지금 한편으로는 이런 카드도 나왔거든요. 이게 제가 보기엔 좀 두려움 같아요. 뭐 때문인지는 모르겠는데 이분이 약간 지금 상황에 대해서 조금 제너럴 리딩이니까 편하게 들으셔도 괜찮으시고요. 네, 해당되시는 분들만 이제 참고하시면 되실 것 같으신데 조금 약간 상황을 회피하려는 마음도 있는 것 같으세요. 네, 자신의 일상생활에 그냥 전념함으로써 상황에 대해서 잠깐 나는 눈 감아 보겠어. 어떻게 흘러가는지 한번 일단 봐야지. 이런 수동적인 마음이 있고 누군가가 이렇게 먼저 다가와 주기를 그런 마음도 있지만은 한편으로는 좀 불안하대요. 그게 불안하고 무섭고 두렵고 이런 부분들이 있는 것 같으세요. 네. 근데 이게 제가 보기에는 어떤 관계성에 있어서 이렇게 생각하신다는 거는 이건 제 직감인데 뭔가 이분의 이전의 관계라던가 아니면 이분의 내면에 깊숙한 곳에 있는 어떤 정서랑 밀접한 관련이 있는 것 같아요. 여러분들하고 관계성보다는 과거에부터 잔존해 있던 이분의 내면을 일단 봐야 될 것 같거든요. 괜찮으시다면 무의식 상태 한번 볼게요. 이분이 요거는 스쳐 지나가는 관계거든요. 그냥 오랫동안 유지되는 관계가 아니고 짧은 인연이에요. 그러니까 이분 같은 경우에는 이게 이제 무의식에 나왔단 말이에요.
약간 그런 부분이 있는 것 같아요. 그러니까 내가 지금 적극적으로 관계성을 형성을 해도 이 관계가 오래가지 못하면 어떡하지? 과거에 내가 오랫동안 만나지 못하고 짧은 이런 뭐 관계를 형성했던 그런 부분들에 대한 내재된 어떤 뭐 트라우마까지는 아닐 수도 있겠지만 이분 나름대로는 그게 조금 상처가 되었을 수 있을 것 같아요. 그래서 그런 잔존에 있는 상흔이 지금 현재 상태에 대해서 어떻게 보면 이분 내면에서는 좀 더 길게 가고 뭐 끈끈한 관계 잘 되길 바라는 그런 묵직한 관계를 열망하기 때문에 더 이런 패턴으로 나올 수도 있을 것 같아요. 그러니까 자신이 조금 이렇게 적극적으로 이렇게 나아가서 관계성을 형성을 했다가 또 짧은 인연으로 끝나면 어떡하지? 그래서 차라리 이제 상대방이 나에게 다가오거나 이렇게 좀 시간을 좀 이렇게 두고 이렇게 봄으로써 내가 이렇게 충분한 어떤 마음의 준비를 좀 하면은 그래도 좀 더 좋은 결과가 있지 않을까 하는 그 내면의 어떤 어, 열망? 바람이 이렇게 반영되지 않았나 싶습니다. 이게 직관으로 많이 들어가가지고요. 어떠실지 모르겠습니다. 그래서 이분의 이제 레노먼드 카드로 방향성 한번 봐드릴게요. 향후 이분의 어떤 내면의 속마음인데요. 그 속마음의 방향성 흐름을 한번 이 스토리텔링으로 제가 봐드리겠습니다. 선생님들 일단은요. 방향성은 좋아요. 이분 자체로 봐서는. 네, 지금 현재는 이 상태이긴 한데 이분이 이제 근본적인 역동 자체는 되게 적극적인 마음은 있어요. 여러분들한테 마음은 큰데 내가 진짜 마음만 같아서는 확 다가가고 싶은데 그러지를 못하는 어떤 속마음, 무의식적인 그런 부분들, 과거의 어떤 흔적들 이런 부분 때문에 자신에게 그게 상처가 되었을 수 있어서 조금 주저된다. 조금 민감해지기도 했다. 그런 부분이 보이거든요. 낫 카드 나왔고요. 그래서 자신이 이제 흐름 자체는 스네이크 카드 나왔어요. 이거는 제가 보기에는 이제 직접적으로 딱 들어간다기보다는 상황을 이렇게 봐서 유연성 있게 내가 대처하겠다는 거거든요. 상대방의 반응을 봐서 내가 이제 반응을 하겠다든지 행동 패턴을 정하겠다든지 이런 신중함도 보이고 나름의 어떤 지혜를 좀 발휘하고 싶은 그런 부분이 있으신 것 같아요. 조심스러운 거죠. 상당히 조심스러운 것 같아요. 그래서 한 초반 중반까지는 그러시다가 나중에는 어떤 그 관계에 있어서 여러분들하고 관계에 있어서요. 정말 진실성을 이분이 발견해내는 것 같아요. 진실성과 순수함. 정말 이 관계에서는 거짓 없이 깨끗하겠다. 릴리 카드 나왔어요. 그런 카드를 조금 고차원적인 수준에서 어떤 마음가짐을 이렇게 얻기 때문에 이분이 약간의 확신이 들게 되는 것 같아요. 그러면서 여러분들께 마음을 표현할 거라고 이렇게 나왔습니다. 네. 부케 카드 나왔어요. 네, 잘 되시길 바라겠습니다. 일단은 조언을 하나 뽑아드릴게요. 제가. 네. 느긋한 마음으로 조금 기다려보시면 어떠실까 싶어요. 예, 풍요를 뜻하는 기가 3개인 솥이 나왔습니다. 그리고 제 생각에는 이 흐름으로 봐서는 괜찮으실 것 같으시니까요. 너무 염려는 안 하셔도 되시지 않을까 싶어요. 잘 되시길 바라겠습니다. 네, 2번 고르신 분들 마치겠습니다. 자, 3번 고르신 분들 상대방 분 이렇게 궁금하신 분 떠올리시고요. 그분 속마음 한번 보겠습니다. 제가 방금 직관으로 이거 자수정 뽑으셨잖아요. 이게 생각이 좀 복잡하시겠다 이 생각이 들었어요. 여러분도 그렇고 뭐 이분도 그러실 수도 있고 관계성을 보는 거니까. 근데 말씀을 드릴까 말까 하다가 이제 카드 먼저 뽑았는데 역시나 해당되는 카드가 조금 나왔어요. 이거 왜 그러신 거지? 더 뽑아볼게요 일단. 이분이 일단은 말씀드린 대로 생각이 복잡하세요. 그러니까 근데 그거의 어떤 근본적인 원인은요. 자신감이 좀 떨어지신 것 같아요. 자신감. 이거 보시면은 아마 이미지화가 되실 것 같으신데 이러시대요 지금 마음이. 무슨 계기가 있었을 것 같기도 하고 아니면은 이분 자체적으로 어떤 과거의 경험하고 비슷한 경험을 할 때 과거의 어떤 그런 상황에 비춰서 질에 또 자신감이 떨어져 있지 않나 하는 그런 두 가지 경우의 수를 생각해 볼 수는 있을 것 같은데 현재 상태는 어쨌든 이렇다는 거. 그래서 이분은 격려가 되게 많이 필요하실 것 같아요. 그리고 이 카드도 그렇고
약간 의존적인 카드로 저는 읽혀지거든요. 직관적으로는 좀 의존적이고 결국은 이제 자신감이 좀 떨어진 거죠. 그것도 어떻게 보면 같은 맥락이고 이것도 어떻게 하지 결정을 못 내리겠다 양당 간에. 그러니까 마음이 두 갈래 길인 거거든요. 확신도 잘 안 서고 굉장히 좀 마음 자체가 이렇게 굳건하게 딱 마음을 먹고 이렇게 추진하는 그런 능동적인 그런 부분이 있어야 되는데 생각에만 머물러 있단 말이에요. 그래서 생각은 복잡하고 자신감은 떨어지고 어떻게 해야 될지 모르겠고 뭐 그런 상태이신 것 같아요. 약간의 무기력함도 보이고요. 여러분들께서 만약에 이분한테 마음이 있다고 하시면 행동화되는 그런 패턴이 겉으로 드러나는 게 많이 없어서 조금 답답하실 것 같으세요. 네, 그래서 이분의 무의식 상태 한번 볼게요. 이거 보세요. 여기에서도 여러분들 이거 심상화가 바로 되시지 않나요? 이런 정말 가느다란 외주를 정말 아슬아슬하게 긴장감 있게 걷고 있어요. 편해 보이지가 않아요, 절대. 근데 이렇다는 뜻은요, 결국은 자신감이 부족한 거예요. 제가 보기엔 일맥상통합니다, 전체적으로. 기전 자체는. 그래서 이분이 속마음 자체의 앞으로 변천, 미래의 그런 흐름을 레노먼드 카드로 스토리텔링 해드릴게요. 해당되시는 분들에 한해서 참고용으로 활용하시면 좋을 것 같습니다. 이게 제너럴 리딩이니까요. 이분은 그냥 나오는 대로 읽어 드릴게요, 여러분들. 제 생각에는 여러분들께 호감이 있는 건 맞는 것 같아요. 그리고 그거를 되게, 이게 제가 직관으로 읽기에는 여러분들께 어떤 여성성을 일단 봐서 매력을 느꼈고, 자신보다는 단단한 느낌이 들어서 되게 거기에서 매력을 더 많이 느낀 것 같아요. 단단하고 내면의 어떤 자신만의 신념이라던가 그러니까 내적인 단단함 있잖아요. 외유내강 같은 거. 그래서 그런 부분들에 더욱더 매료를 느껴서 자꾸만 호감이 가고 다가가고 싶은 마음은 분명히 있을 거예요. 이분도 있을 건데 자신감이 좀 떨어졌다고 말씀드렸잖아요. 이것도 마찬가지인 것 같아요. 진취적인 그런 막 포효하는 카드가 안 나오고 뭐랄까 이게 상황에 비춰서 자신이 행동 패턴을 결정하겠다. 그리고 상대방의 행동을 일단은 봐서 내가 반응을 하겠다. 그러니까 자신의 마음을 먼저 이렇게 표현하는 게 아니고 좀 눈치를 봐가면서 이렇게 하는 거 그런 카드로 보이거든요. 좋게 얘기하면 융통성이 있는 건데 여기에 흐름으로 봐서는 그냥 조금 답답하게 맴도는 그런 느낌이 들어요. 그러면서 이게 약간 커피는 유니버셜 웨이트 데스 카드랑 상응하거든요. 제가 보기에는. 그래서 이 코핀 자체가 뭐 사실 뭐 깊게 들어가면 철학적인 의미, 뭐 무의식적인 의미, 그리고 인생에 있어서 대전환 이런 쪽으로도 제가 해석은 하는데 지금 여기 관계 흐름에서는 이분 자체가 좀 힘들다. 내적인 힘든 것 같아요. 내적으로. 그래서 그런 과정을 거치면서 자기 스스로를 계속적으로 이렇게 생채기를 스스로의 마음에 자꾸 내는 거죠. 너는 왜 이래? 좀 더 자신감 있게 할 수는 없는 거니? 하고 스스로에 대해서 좀 공격 아닌 공격을 하는 그런 모습. 마음이 좀 아파지네요. 그러면서 스스로 또 상처받아요. 이렇게 날개가 긴 이 새가 자유롭게 우아하게 날아다녀야 되는데 화살을 맞았잖아요. 지금 그리고 레노먼드 카드에서 적색은 조금 경계의 의미가 있거든요. 주의하라. 주의점 카드인데 지금 근데 이 상태로 가서는 이분의 입장에서만 봐서는 관계가 진전되기는 힘들어 보여요, 여러분들. 네. 이렇게 하려면 조언 하나 뽑아드릴게요. 그럼 어떻게 해야 되는지. 여러분들께서 사실 마음에 있으시거나 관심이 있고 아니면은 떠올라지는 그런 분을 이렇게 선정을 하신 거잖아요. 어떻게 하면 좋을까요? 당장 이제 실현되지는 못하더라도 자신이 마치 이렇게 멀리 있는 태양을 잡듯이 꿈을 추구하라. 내가 이상을 추구해서 그래도 손이라도 뻗어봐라. 이런 카드로 저는 직관들을 익힙니다. 그러니까 두 분 다 해당되시는 그런 부분이거든요. 그러니까 마음에 있으면은 단지 그러니까 그 마음에만 두지 말고 자신이 행동을 해서 이게 설령 이루어지지 않는다고 해도 용기는 그래도 좀 내봐도 되지 않나. 자신이 꿈꾸는 거를 달성하려는 시도는 해봐야 되지 않나. 이런 카드로 나왔습니다. 네, 잘 되시기를 바라겠습니다. 상황이 이렇게 잘 흘러가시기를 바랄게요. 4번 고르신 분들 상대방 분 떠올려 보시고요. 우선 심볼론 카드로 상대방 분 속마음, 현재 속마음 한번 볼게요.
이게 지금 원석 뽑으셨을 때부터 직관으로 저는 이게 신뢰가 좀 형성돼 있으시겠다. 아, 굳건한 그런 묵직한 마음이 있잖아요. 우리 상호 간의 어떤, 저 사람에 대해서는 믿음이 있기 때문에 나는 괜찮아. 이런 굉장히 중요한 요건이거든요. 그런 부분이 있거든요. 근데 그 이유를 알 것 같아요. 지금 속마음 뽑았는데, 보살펴주고 돌봐주고, 정말 무한한 애정을 퍼붓는 그런 카드가 나왔어요. 이거는 진짜 따뜻하고, 모성애랑 부성애처럼 마치 이렇게 포근하게 안아주는 그런 느낌이 들거든요. 굉장히 매력적일 수 있어요. 이런 부분들. 이분이 속마음이 여러분들을 향해서 이런 마음이시래요. 혹시 이제 연상일 확률이 좀 있으실 것 같고요. 연하이더라도 왜 좀 오빠나 언니가, 아, 제 기준으로 말씀드렸네요. 이게 왜 일단은 뭐 누나나 그런 느낌이 드실 수도 있고, 이렇게 어쨌든 좀 선입분들 있잖아요. 이렇게 경우의 수가 다양하고 지금 제가 더듬거리고 있는데 여러분들 이해하셨으리라 생각을 하고, 그래서 그런 느낌이 드시는 이렇게 연하분들이실 수도 있으실 것 같아가지고, 일단은 그런 느낌이 들고, 지금은 사실은 저희가 이제 상대방을 생각을 할 때 어떤 관계성을 구체적으로 제가 이제 설정하고 보는 건 아니거든요. 어떤 관계든 자신이 이렇게 떠올라지는 그런 분을 생각하시면 되세요. 우리가 사회적인 관계성이 굉장히 다양하잖아요. 그래서 넓은 범위에서 생각하시면 되실 것 같습니다. 그리고 이제 무의식 카드로 이분의 무의식적인 마음 좀 한번 볼게요. 마찬가지 카드 나왔어요. 어떻게 이렇게 일관성이 있을까요? 포용하고 안아주는 카드 나왔거든요. 나는 너의 그 어떤 부분도 내가 안아주고 수용해주고 포근하게 감싸주겠어. 이해하고 내가 정말 그거를 내 마음속으로 받아들여서 오히려 내가 도움을 주겠어. 이런 굉장히 사랑이 가득한 마음이세요. 뭐 인품이 훌륭하시고 또 여러분들에 대한 마음이 각별하신 것 같습니다. 그래서 레노먼트 카드로 이분의 향후 속마음의 방향성을 한번 스토리텔링 해보겠습니다. 근데 이분이요, 되게 또 한편으로는 또 다른 매력이 있으신 게, 이분이 생각이 굉장히 깊고 어떤 물질적인 그런 부분들 있잖아요. 현실 세계에서 그런 부분에만 가치를 두시는 분은 아니실 수 있으실 것 같아요. 인생의 철학적인 의미라던가 아니면 우리가 진정으로 추구해야 되는 어떤 가치, 내가 사랑을 어떻게 하면 베풀 수 있을까, 이런 여러 가지 등등의 우리 무형의 형이상학적인 그런 가치에 대해서도 굉장히 좀 방점을 많이 주셔서 중점적으로 생각하시는 그런 분 같으세요. 어떻게 보면은 정신적으로 성숙하셨 분이라고 생각해도 될 것 같습니다. 이 코핀 카드가 저는 철학적인 의미를 익혀갖고 그렇게 생각했고요. 그리고 요것도 제가 보기에는 좀 차원이 좀 높은 관점으로 보여요. 차일드 카드 나왔고, 순수하고 진실되고 굉장히 좀 어떻게 보면은 타인에 대해서 수용할 수 있는 그런 기본적인 마인드 자체가 형성되신 분 같으세요. 앞으로 방향성도 그렇게 나온다고 했고요. 요분이랑 같이 있으시면 굉장히 좀 평화롭고 일상의 어떤 내용도 같이 공유하면서 진짜 내가 정말 이해받는구나, 이런 생각을 좀 드실 수도 있을 것 같아요. 내가 어떤 이야기를 했을 때 정말 수용받는구나, 이런 생각. 예, 그게 이제 상호 소통되는 그런 부분도 보이고요. 이렇게 시인 같은 굉장히 감성이 이렇게 통하는 그런 부분들도 보이거든요. 이분 이제 내면에는 속마음 자체가 이성 말고 이제 어떤 감성적인 부분 있잖아요. 예술적인 그런 혼도 될 수 있을 것 같고, 뭐 넓게는. 그래서 그런 부분에 대해서 마음도 같이 이렇게 들어간다고 해요, 향후에는. 그래서 여러분들께서 굉장히 막 따뜻하고 수용받고 감성을 같이 공유할 수 있고 이런 거 너무 행복하고 낭만적일 것 같거든요. 네, 그러면서 궁극적으로는 순수성 카드가 한 번 더 나왔어요. 선 카드인데, 이거는 순수하면서도 밝은 빛을 내가 줄 수 있어. 밝은 빛으로 함께 할 거야. 이런 내용이거든요. 그러면서 조금 적극적이면서 그 자신의 어떤 표현도 되게 잘해주고, 근데 그게 이제 밝고 굉장히 좀 경쾌하면서도 기분 좋게 하는 그런 에너지 있잖아요. 그런 부분으로 이렇게 다가가실 것 같아요. 저 진짜 너무 좋은데요. 제가 보기에는 좋아서요. 네, 뭐 좋은 카드 하나 안 뽑아도 될 것 같긴 한데 일단 뽑아드릴게요.
좋은 카드조차 좋게 나왔어요. 저는 이게 좋은 카드가 조금 강력하게 긍정적인 방향성으로 나오면은 앞으로 그냥 방향성으로도 해석하거든요. 도약하는 카드 나왔습니다. 여러분의 관계 자체가 진취적으로 이렇게 확 도약해서 친밀도도 높아질 거라고 이렇게 나왔거든요. 그러면서 서로가 상호 성장할 수 있는 그런 카드로도 나왔어요. 이게 서로의 관계성에 대한 카드이기 때문에요. 상당히 좋은 패턴으로 흘러가실 거라는 거, 뭐, 괜찮거든요, 미래가. 네. 제너럴 리딩이니까요. 해당되시는 부분에 대해서 참고하시면 감사하겠습니다. 네. 시청해주셔서 감사합니다.